హాయ్ అండి. మా ఇంట్లో మళ్ళీ పూజలైతే స్టార్ట్ అయిపోయేవి. మా ఆయన వచ్చేసి అయ్యప్ప స్వామి మాలేసుకున్నారు. ఇది రెండోసారి మాలనమాట. కిందటి సంవత్సరం పూజ వీడియోలన్నీ పెట్టాను కదా! ఎవరైనా చూడకపోతే ఒకసారి ఎళ్లి చూసేసేయండి. పోయిన సంవత్సరం బాగా బూరెలైతే స్వాములైతే తిన్నారు. అందుకే ఈ సంవత్సరం కూడా బూరెలైతే ఇస్తున్నామనమాట. వారం అవుతుంది మా ఆయన స్వామి మాల వేసుకొని. ఇంకా మొదటి ప్రసాదం వచ్చేసి బూరెలే ఇస్తున్నాము. వారానికి ఒకటి ఏదో ఒక ప్రసాదం అయితే ఇస్తామనమాట. ఈ వారం వచ్చేసి బూరెలైతే జుడుము బూరెలు ఇస్తున్నాము. ఇవి వచ్చేసి మా సైడ్ దివాళీకి వండుతారు. జుడుములతో బూరెలు. హైదరాబాద్లో బొబ్బర్లు ఇంకా ఏమో అంటారనమాట తెలంగాణలో. ఇంకా అందుకనే ఈ బూరెలు అయితే ఇప్పుడైతే నేను 200 బూరెలు అయితే మా స్వామి చేయమన్నారు. ఇంకా 200 బూరెలు నేను ఒక్కదాన్నే చేయలేననేసి మా అమ్మకి మా చెల్లికి అయితే రమ్మన్నాను. ఇంకా వచ్చి వాళ్ళైతే హెల్ప్ చేశారనమాట. 2 గంటలకు కూర్చుంటే 5 అయిందనమాట బూరెలు చేయడం. ఇంకా స్నానం చేసేసి మళ్ళీ క్యాన్లో పెట్టేసామన్నమాట బూరెలు. ఒక 200 బూరెలు అయితే స్వాములకు పంపించేసాము. ఒక 30-40 బూరెలు మేము ఉంచుకున్నాం అనమాట. ఈ బూరెల రెసిపీ కావాలంటే కామెంట్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.